ސަޢީދު ބިން ޒައިދު ރަޟިޔަﷲ ޢަންހަކީ މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ދަރަޖަ މަތިވެރި ބޭކަލެއް. އިސްލާމް ދީންގެ އެންމެ ކުރީކޮޅުގަ އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގެންފި. އެކަލޭގެފާނަށް ވަނީ ދުނިޔޭގަ ހުންނަވަނިކޮށް ސުވަރުގެ ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ލިބިވަޑައިގެންފަ. އެކަލޭގެފާނަކީ ވަރަށް ދުޢާ އިޖާބަ ބޭކަލެއް. އެއްފަހަރަކު އަރުވާ ބިން އައުސޭ ކިޔުނު މީހަކު މަދީނާގެ ގަވަރުނަރުގެ ގާތުގަ ސަޢީދުގެފާނާ ދެކޮޅަށް ދޮގު ދަޢުވާއެއް އުފުލި. އޭނާ އެ ދަޢުވާ އުފުލީ އެކަނބުލޭގެ ބިމުން ބައެއް އެކަލޭގެފާނު އަތުލެއްވި ކަމަށް ބުނެ. އޭރު މަދީނާގެ ގަވަރުނަރުކަމުގަ ހުންނެވީ މަރުވާން ބިން ޙަކަމް. އޭނާ ޝަރީޢަތުގެ މަޖިލީސަށް ސަޢީދުގެފާނު ޙާޟިރު ކުރެއްވުމުން އެކަލޭގެފާނު ވިދާޅުވި، މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނިކޮށް ތިމަންކަލޭގެފާނު އެއްސެވީމޭ. އެއްވެސް މީހަކު އަނެކެއްގެ ބިމުން ކައިވަތެއްގެ މިންވަރު ޣަޞްބުން އަތުލެއްވި ނަމަވެސް، އެމީހެއްގެ ކަރުގަ ގިލަފައްޗެއް ފަދައިން ހަތް ބިން އެޅުވޭ ހުއްޓޭ. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅު އަޑު އިވިފައިވުމާއެކު، އަޅުގަނޑަށް މީހެއްގެ ބިމެއް ގަދަކަމުން އަތުލައިގަތުމަކީ ކުރެވޭނެ ކަމެއް ނޫނޭ. މިއަޑު އައްސަވާ މަރުވާން ބިން ޙަކަމް ވިދާޅުވި، ދެން މިކަމުގަ ކަލޭގެފާނުގެ ފަރާތްޕުޅުން އިތުރު ހެއްކެއް ބޭނުމެއް ނޫނޭ. ދެން އެއަށްފަހު ސަޢީދު ބިން ޒައިދު ރަޟިޔަﷲ ޢަންހު ދުޢާފުޅު ކުރައްވާ ވިދާޅުވިއޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ! އެކަނބުލޭގެ އެ އުފުލި ދަޢުވާއަކީ ދޮގު ދަޢުވާއެއް ކަމުގަ ވަނީ ނަމަ، އޭނާގެ ދެލޮލުގެ އަލިކަން ގެންދަވާނދޭވެ. އަދި އޭނާގެ ބިމުގަ އޭނާ މަރުގަންނަވާނދޭވެ. އެކަލޭގެފާނުގެ ދުޢާފުޅުގެ ސަބަބުން އެކަނބުލޭގެ މަރުވުމުގެ ކުރިން އެކަނބުލޭގެ ލޮލުގެ އަލިކަން ގެއްލިއްޖެ. އޭނާ ފާރުތަކުގަ އަތް ހާކަމުން މަދީނާގެ މަގުތަކުގަ ހިނގާ އުޅޭ ކަމުގައިވޭ. އެކަނބުލޭގެ ބުނެ އުޅޭ، ހަމަކަށަވަރުން ތިމަންނައަށް ވަނީ ސަޢީދުގެފާނުގެ ބަދުދުޢާ ޖެހިފައޭ. ކޮންމެއަކަސް އެއްދުވަހަކު އެކަނބުލޭގެ ދަޢުވާކުރި ބިމުގަ ހިނގާފައި ދަނިކޮށް، އެތަނުގަ ކޮނެފައިވާ ވަޅުގަނޑަކަށް ވެއްޓި މަރުވެއްޖެ. އޭނާގެ ކަށްވަޅު ކަމުގައިވީ އެ ވަޅު.